자, 이제 30번 킬러 문제 가보겠습니다. 자, 늘 30번은 이렇게 어렵죠. 합성함수 이용하는 방법이니까 잘 보도록 하겠습니다. 일단 첫 번째, 최고점 계수가 양수인 3차 함수 fx예요. fx는 3차 함수가 되겠고, 자, gx가 초월함수죠. 자, 그런데, 자, hx가 합성함수예요. 그래서 다음과 같은 조건을 만족합니다. 첫 번째, 가를 보니까, hx는 x 이퀄 제로에서 극대값 0 나온다 그랬어요. 그죠? 두 가지 나오죠. 무슨 얘기야? h0가 제로다. 그 다음에 미분한 다음에 0 대입해도 0이다. 그런 표현 되겠죠. 그리고 0에서부터 3까지 x 범위에서 hx가 1이 될 수 있는 근이 몇 개가 있다? 근이 7개다. 그죠? 요거 생각해 보시고요. 그 다음에 3차 함수인데 이렇게 기울기 0 되는 거 극값 되겠지? 하여튼 3에서 극값이 얼마? 2분의 1인 걸 이용해서 우리가 f의 값을 찾았어요. 이렇게 문제 풀면 되는데 어떤 식인지 먼저 gx부터 알아보겠습니다. 자, 첫 번째 가볼게요. gx라는 식은 초월함수인데요. 여러분들 물론 미분해서도 구할 수 있고 하지만 미분하지 않고도 이거는 알 수가 있어요. 자, 왜냐하면 자, sin 파이 x. 자, 우리가 아시겠지만 최소값이 마이너스 1이고 최대가 플러스 1이죠. 그러니까 얘는 1과 마이너스 1이 계속 반복돼, 주기적으로. 그지? 그러니까는 최대값, 최소값도 마찬가지 gx도 계속 반복되게 돼 있어. 그지? 그러니까 일단 이거 주기부터 알아볼게요. 자, 주기는 파이부터 2파이 약분하면은 2가 나오잖아요. 그런데 계속 가면서 1과 마이너스 반복되니까 결과적으로 이 gx도 자, 얘가 얼마? 1일 때. 그죠? 이 값이 1일 때는 2-1이 최대가 되겠고, 자, 그 다음에 또, 자, 마이너스 1 대입하면은 2의 마이너스 1제곱이죠? 이거는 2분의 1이니까요. 얘가 최소가 되는 그런 반복되는 그래프를 그린다는 얘기입니다. 자, 선생님, 저는 근데 잘 모르겠어요 할 수도 있어요. 그럼 미분하면 되겠지? 자, 미분해 볼게요. 자, 미분할 경우에 어떻게 돼? 미분하게 되면은, 자, 파이, 코사인 파이 x, 그 다음에 2의 사인 파이 x제곱이 되겠죠? 0 되는 값이 얘는 0 안 되기 때문에 얘가 0 되는 값이 나오죠. 그러면은 파이 x가 얼마가 돼야 돼? 그쵸? 파이 x가 2분의 파이라든가 또는 2분의 3파이에서 0 되겠지? 그래서 그때 x 알면 얼마야? 2분의 1, 2분의 3 이런 것들에 해서 우리가 그죠? 극대 극소가 된다는 걸 알 수가 있어. 그지? 자, 그래프에서 표현해 줄게요. 이런 그래프 나옵니다. 자, 그림을 그려봤더니 자, 어떻게 돼? 여기 그죠? 0 여기 이렇게 잘라줘야 돼. 이런 식으로. 그래서 주기 2 나오기 때문에 이렇게 좀 많이 충분하게 그려볼게요. 자, 1과 2가 있고, 이게 3이 있고, 4가 있고, 5, 6, 7, 8까지 한번 그려보겠습니다. 자, 아시겠지만 2분의 1에서 극대가 되면서 최대가 되겠죠. 2분의 1 대입 알겠지만 얼마야? 그죠? 1 나와서 2 빼기 나온단 말이야. 그래서 2-1 이렇게 극대가 되겠고, 그 다음에 또 얼마야? 자, 2분의 3, 즉 얘를 대입하게 되면은 이 값이 마이너스 1 나오기 때문에 얼마인 점에서 2분의 3인 점에서는 그죠? 2분의 1 마이너스 이렇게 극소가 되는 값이 되면서 사인 모양처럼 이렇게 반복되는 형태가 돼요. 그래프가. 아시겠죠? 그래서 이렇게 쭉 이렇게 선을 그어줄게요. 이런 식으로 표현해 보겠습니다. 자, 그래프 그림 알겠지만 이렇게 되겠지? 이런 식으로. 자, 계속 이렇게 하면 되겠어요. 이런 식으로. 자, 충분하게 좀 많이 그려볼게요. 이런 식으로. 이해되시겠죠? 자, 이게 이제 누구냐? 이게 바로 gx 그래프예요. 자, gx는 자, 2의 sin 파이 x제곱 마이너스 1인 그래프를 그린 거야, 선생님이. 자, 그런데 우리가 뭐 할 거냐면은 자, 이제 얘 써먹을 차례야. 자, 미분하겠습니다. 일단 먼저 h0부터 구해볼까요? 자, 여기다 0 대입해봐. 어디? 0을 대입했더니 g에 f0가 되는 거예요. 자, 그러면은 이게 얼마가 돼야 되냐면 0이 돼야 돼. 그죠? 자, gx는요, 언제 0 되는지 알아볼까요? x에다가 얼마 대입해야 0 돼? 자, 이게 0 나오려면은 이 값이 얼마가 돼야 돼? 0이 돼야 돼. 그러면은 2의 0제곱 마이너스 될 거 아니에요? 이게 얼마? 1이기 때문에 0 될 수가 있어요. 무슨 얘기냐면 얘를 0 만드는 x는 정수 1, 2, 3, 4, 5, 6 바로 정수란 얘기지. 아, 그러니까 0 되려면 바로 g에 뭘 집어넣어야 돼? 정수를 집어넣으면 다 0이란 말이야. 즉 f0가 정수가 되란 얘기예요. 이해할 수 있죠? 그래서 얼마인지 모르겠지만 n을 쓸게 선생님이 이렇게 f0는 반드시 정수가 돼야 0 될 수 있다는 거 아시겠죠? 그 다음에 이제 미분해 볼게. 자, 미분해 보겠습니다. 내용 다 파악됐으니까 선생님이 이제 일로 갈게요. 자, 미분해 보자. h'(x)
자, 미분했더니, 자, 어떻게 되죠? G'의 fx, f'x 되겠죠. 여기다가도 0을 대입해 볼게요. 자, 이렇게 해서 0을 넣어봤어. 이렇게. 자, 0 되는 값을 알아봐야 되는데, f0 값이 n이기 때문에 직접 n 넣어보겠습니다. 자, 그러면은, 이렇게 표현할 수가 있어요. 0 되는 거니까 얘가 0 되든 0이 되겠죠? 우리 그러면 얘부터 먼저 파악을 해보겠습니다. 자, G'N. 자, G'X 이미 구해놨거든요. 여기다가 n을 대입해 볼게요. 자, G'N 값은 대입해 봤더니 파이, 코사인 파이 n, 그리고 2에 사인 n 파이 되겠죠? 이렇게. 그지? 근데 아시겠지만 얘는 항상 0이잖아요. 그럼 이거 얼마? 2의 0제곱은 1이잖아. 그치? 이건 1이야, 1. 약분할 수 있어. 얘만 남았거든요. 그런데 n은 정수야. 1이면, 자, 파이에 대해서 빼기 나오고, 2면은 플러스라 또 파이가 나오고, 절대 n이 정수기 때문에 얘는 절대 0 될 수가 없어요. 그래서 얘는 절대로 0 될 수 없습니다. 그렇다면은 0이 된다는 얘기는 바로 F'제로에서 0이 된다는 걸 우리가 알 수 있어. 그지? 그래서 여기서 얻은 결론, 바로 뭐야? 바로 F'제로가 0이라는 거야. 야, F제로가 n인데 프라임제 0 나왔어. 바로 그 값이 되겠죠? 아까 전에 보여드리면 알겠지만 F'M 3이 제로잖아요. 아, 이건 3차 함수야 지금. 그지? 그래서 0인 점이고 여기 3인 점이 있는데 3에서는 y값이 2분의 1 극소가 되겠고 0인 점에서 이 값이 바로 n 이렇게 되는 거죠. 이해할 수 있겠지? 이게 바로 fx 모습이다 라는 걸 알 수가 있어. 자, 그런데 이제 나를 봐야 됩니다. 나가 뭐야? hx랑 1과 만나는 근이 몇 개? 7개 인지글을 구할 차례예요. 이해할 수 있겠죠? 지울게요. 자, 우린 그래서 자, 뭐 할 차례냐? 이제 우리가 구할 거는 다 했으니까 이제 지우고 hx 다시 이렇게 해보겠습니다. 자, 이게 fx예요. 그죠? fx가 방금 0에서 정수 n 나와야 되고 3에서는 그죠? 이 y값이 얼마야? 2분의 1인데 다 이유가 있어요. 굉장히 중요한 거야. 자, 여기 hx 1이라 써있지? 그러면은 hx가 이거야. hx 뭐냐면 g의 fx란 말이야. 이 값이 1일 때죠. 자, 그러면은 이거 합성함수기 때문에 그지? 늘 하던 거야. 얘를 t로 치환하세요. 그러면은 바로 gt가 1 되겠죠? 자, gt 1인 거니까 얘를 잠시 빌릴게요. 그지? 선생님 요 그래프를 잠시 빌리겠습니다. 얘를 gt라 해놓고 2에 sin 파이 t 마이너스 1. 자, 이거를 이제 t라 쓰고 잠시 빌려서 하겠습니다. 자, 얼마? gt 1인 거니까 얘가 1보다 커요. 2.71. 그죠? 그래서 1보다, 요 값이 1보다 큽니다. 그래서 1은 밑으로 지나간단 말이야. 자, 그러면 우리가 여기 t값이 이렇게 나온단 말이야. 만나는 교점 보이시나요? 이런 교점들을 찾는 게 포인트죠. 몇 개가 돼야 되냐면 7개가 돼야 돼요. 그래서 7개 될 수 있도록 표시 한번 해볼게요, 선생님이. 그죠? 이렇게 충분히 해보겠습니다. 자, 그런데 이게 t가 누구야? 요 값들 다 t인데, 그죠? t가 지금 fx야. 그죠? fx 값이 바로 t인데 얘는 이 값은 2분의 1보다 작잖아요. 여기가 바로 이게 fx잖아, 지금. 이게 t야, 지금. 그죠? 그런데 요 t 값은 2분의 1보다 작은 이게 밑에 있다는 밑으로 지나가요. 그럼 얘는 안 만나죠, 이 그래프랑. 그지? 안 만나기 때문에 얘는 어때? 이쪽 이거는 필요 없다는 거지. 그래서 요거는 그는 제외가 됩니다. 이해할 수 있겠죠? 그래서 얘가 중요한 거야. 우린 지금 뭐 할 거냐면 fx 지금 찾고 있는 게 어드 범위에서 0에 3까지. 아, 이거죠. 이게 0에 3이에요. 0부터 3까지 해서 근이 몇 개 나와야 돼? 요 교점이 이 안에서, 이 범위 안에서만, 여기에서만 근이 7개 나오란 얘기거든요. 그러면 이 값들 표시해 볼게. 네, 얘를 T1이라 할게요. 자, 얘 T1, T2, 그 다음에 얘를 T3, 얘를 T4, 얘를 T5, T7, 그죠? 그러면은 여기, 그죠? 여기 다시 하나, 둘, 셋, 넷, 다, 일곱. 아, 이게 7이네. 1, 2, 3, 4, 이게 6구나. 그죠? T7, 그죠? 그래서 우리가 근이 몇 개? 7개 나오란 얘기잖아. 그럼 얘는 더 이상 얘는 필요 없겠지. 이쪽은 지워버릴게요. 자, 그렇다면은 어느 범위 잡아야 되겠어? 바로
7까지, 자, 이 t라는 범위가 정수기 때문에 t는 지금 뭐야? 정수야. 아시겠죠? 아까 선생님이 얘기했잖아, 여기. 이 n을 잡아주려고 하는데 이 n은 지금 정수란 말이야. 그 범위 안에서 근이 7개가 나와야 되는 거잖아. 그러면 이 정수니까 지금 7이거나 8이 되는 거죠. 이해할 수 있겠지? 그러면은 7까지 잡아줘도 근이 7개 나오고 8까지 잡아줘도 근이 7개 나온단 말이야. 그지? 둘 다 해보셔야 돼요. 그래서 지금 지워볼게요. 우리는 두 가지 다 표현해서 선생님이 알아보도록 하겠습니다. 자, 첫 번째, 선생님, 7이 맞지 않을까요? 자, 그래서 1번. 자, 우리가 fx 요 값을 선생님이 7로 잡아줄게. 이렇게 7. 그러니까 이 y값을, 그죠? 이게 y값이 지금 현재 t니까 이 y값인데 7까지 잡아준 거예요. 무슨 얘기냐면은 한마디로 n값을 7로 하라는 얘기야, 일부러. 그러니까 극대값을 7로 한 거지, fx를. 자, 그럴 경우에 우리가 이렇게 표현할 수가 있어요. 자, 그러면은 우리 요 식이 미분한 거니까 h'x 다시 써볼게요. 자, g' fx 그 다음에 f'x인데 자, 우리가 지금 뭘 대입할 거냐면은 얘를 7을 잡아줬을 경우에 여기다가 7을 한번 넣어보자. 그러면은 왜냐면은 0에서 뭘 가져야 돼? 극대값 0을 가져야 되겠지. 그러니까 0에서 극대값이 나와야 한단 말이야. 그러면은 얘를 0 플러스 한번 해볼게. 확인해 볼게요. 자, 0 플러스 0은 극대값인지 아닌지 확인해 줘야 돼. 이걸로 판단해 줘. 이걸로 7인지 8인지 알 수가 있어, 우리가. 알겠죠? 그래서 0 플러스 해볼게요. 자, 이렇게. 자, 그렇다고 하면은 정말 0에서 극대인지 아닌지 우리가 알 수가 있습니다. 0 플러스, 어떻게 0 플러스면은, 그죠? 7보다 밑에 있잖아. 그러면 어때? 얘는 7 마이너스 되겠지. 그래서 얘는 7 마이너스가 되고, 곱하기 얘는 f 프라임 0 플러스야. 그지? f 플러스 0 플러스 기울기 어떤 기울기? 기울기 마이너스 기울기죠. 그래서 얘는 기울기가 마이너스 기울기야. 값이 마이너스야. 자, 그러면 얘는 어떤 건지 알아보자. 자, 7 마이너스니 여기를 말한단 말이야. 여기서는 기울기가 마이너스야. 마이너스. 그죠? 그 마이너스이기 때문에 마이너스랑 빼기. 얘 부호가 마이너스인 거 알겠죠? 얘도 지금 빼기 났단 말이야. 그러면 어때? 곱할 경우 0보다 커지겠죠. 그래서 이렇게 0보다 큰 거 알 수가 있어요. 이해할 수 있겠지? 얘를 통해서 7인지 7까지인지 8인지 판단할 수 있다니까요. 그죠? 그래 다시 한번 또 알아볼게. 자, 이번에는 그죠? 0 빼기 알아볼게요. 자, 이렇게 해서 0 마이너스 알아보자. 0 프라임 0 마이너스. 자, 0 마이너스이기 때문에 뭐 0 마이너스가 플러스가 어쨌든 7보다 작아요. 그지? 그래서 얘는 g 프라임에 7 마이너스가 되겠고. 그지? 이럴 경우에 자, f 프라임 0 마이너스니까 이쪽에 0 마이너스 기울기 플러스 기울기죠. 그래서 얘는 플러스 기울기. 얘는 지금 얘는 어떤 기울기? 얘가 플러스 기울기야. 플러스. 얘가 이거야. 이해할 수 있죠? 자, 7 마이너스이기 때문에 어떤 기울기? 얘는 마이너스 기울기. 그죠? 마이너스. 곱하면은 0보다 작죠. 그래서 얘를 해봤을 때 이 결론은 0보다 작다는 걸 확인할 수가 있다는 얘기야. 그러면 h'x를 해봤더니 0에서 해보니까 오른쪽은 플러스고 왼쪽은 마이너스니까 이렇게 되겠지. 마이너스 플러스. 그러면 어때? 얘는 극소가 되는 거야. 0에서. 근데 0에서 뭐라 했어? 극대라 써 있잖아. 끝에 안 돼? 안 되겠지. 그래서 이거는 7 되면 돼? 안 돼? 안 된다는 얘기야. 방금 이거를 정수야. F0는. 아시죠? F0 값은 정수인데 그 정수를 7로 했을 때 지금 0에서 오히려 극소가 되는 상황이니까 안 된단 말이야. 그러면은 7로 잡지 말고 얘를 8로 잡아줘라 이거지. 그죠? 8로 잡았어도 그는 몇 개? 7개 된단 말이야. 자, 그러면은 선생님 왜 7개인가요? 자, 뭐 다시 여기 내가 안 하고 들어갔네. 자, T1, 2, 3, 4 이거 다 Y값들이잖아. 그죠? 이 범위에서만이야. 이렇게 선을 그어주면 그죠? 자, 이렇게 해서 자, T1부터 Y값이 T1부터 해서 그죠? T1이 fx야. 알겠죠? 그래서 T1부터 해서 자, T7까지 만나는 교점 이렇게 이 범위에서만 근이 7개가 되란 얘기죠. 하나, 둘, 셋, 넷 한참 더 있어야 되겠죠? 점점 이렇게 점점점. 그래서 7개. 1부터 7까지 몇 개? 요거 개수가 7개가 되란 얘기야. 이해할 수 있죠? 그래서 T1부터 T2, T3, T5, T6, T7까지 해서 7개 나온다 이거야. 됐죠? 이 범위에서. 자, 그렇다면 이제 자, 결국 뭐 8이 답이란 얘기지 결론적으로. 그죠? 해보면 알 수 있어. 자, 8일 대로 해볼게 선생님이. 그러면은 한 번 더 해볼게요. 우리 공부할 친구들 있어요. 한 번 더 해보겠습니다. 자, 이게 안 됐으니까 8인 경우에는 해놓고 이제 알아볼게. 왜 극대인지 설명해 줄게. 자, 두 번째가 되겠죠? 자, 마찬가지 h'(x) 자, 아시는 분만 넘어가세요. 모르시는 분만 계속 보세요.
자, 여기 8이라 해놓고 해볼게. 왜 극대가 되는지. 0 플러스 G'의 F 0 플러스 F' 0 플러스죠. 그러면 0 플러스니까 어디 0 플러스로 가면은 8보다 밑에 있잖아. 그러면 8 마이너스가 되는 거지. G' 8 마이너스. 그 다음에 0 플러스는 오른쪽 기울기죠? 마이너스 기울기야. 이제 빼기 기울기. 자, 그럼 8 빼기니까 여기를 봐야 돼. 자, 8 마이너스니까 어떻게 봐야 돼? 요 플러스 기울기야. 그죠? 그 플러스 기울기라서 곱하면 음수가 되겠지. 됐죠? 그 다음에 요번에는 자, 0 마이너스 해볼게요. 자, G' F 0 마이너스 곱하기 F' 0 마이너스. 그러면 0 마이너스니까 마이너스라도 8 밑에 있어. 그지? 8 마이너스인 거야. G' 8 마이너스. 자, 얘는 이쪽 기울기라서 플러스 기울기야. 그지? 플러스. 그래서 곱하기 플러스 기울기. 8 마이너스 여기란 말이야. 플러스 기울기죠? 그래서 곱하면 0보다 크단 말이야. 자, 그러면 8로 잡았을 때 그때 보니까 0 오른쪽은 마이너스고 그죠? 얘는 플러스. 그래서 0에서 극대가 된다. 그걸로 8인 거를 결정할 수 있어. 그지? 7이냐 8이냐 이거에서. 알겠지? 그래서 이렇게 금들이 7개 이 범위에서 나오더라. 자, 그럼 결론은 뭐야? fx 다 나왔다 이거죠? 그래서 선생님이 자, 이제 fx 식이 나왔기 때문에 그 식 가지고 정리해서 답을 써 볼게요. 자, fx 이렇게 되어 있습니다. 요 값은 y 값이 얼마지? 자, 2분의 1이죠. 요 값은 현재 지금 8 잡았어요. 자, 근데 얘가 y축이지. 그 다음에 밑으로 x축. 자, 얼마에서 3에서 2분의 1 나온 거고요. 이렇게 된 거야. 자, 식 세우는 방법 설명해 드리겠습니다. 자, 식 세우는 방법은 이렇게, 그죠? 접선 이렇게 주세요. 그러면 우리 배웠지 2대1. 자, 2대1 비례식이라서 자, 요거 길이가 3이니까 절반하면 2분의 3이잖아. 그러니까 마이너스 2분의 3이 되겠죠. 자, 이렇게 해서 우리가 식을 세울 수가 있어요. 얘가 누구지? 2분의 1이죠. 얘랑 만나는 근이 여기 있고 여기 있단 말이야. 그래서 fx식을 세워보면은 최고차계수 a를 써주시고요. 얘는 근이 하나지. 2분의 3. 얘는 중근이지. x 빼기 3. 제곱 더하기 2분의 1. 무슨 뜻인지 알죠? 식을 이거 가지고 이렇게 세워줘야 돼. 자, 그런데 우리가 a를 구하기 위해서 0일 때 8 써먹자. 0을 대입을 하면은 자, 2분의 3a. 0 대입하면 빼기 3의 제곱 2분의 1. 자, 이 값이 얼마? 8인 걸 이용해서 a 값 구할 수 있습니다. a 값을 구해봤더니 a 값은 9분의 5가 나오고요. 우린 그래서 지울게요. 자, 9분의 5가 나왔기 때문에 그걸 가지고 식을 다시 써보겠습니다. 그러면 자, 9분의 5 곱하기 x 플러스 2분의 3 x 마이너스 3의 제곱 더하기 2분의 1. 자, 우리가 알고 싶은 거 뭐야? f2죠. 그래서 우리가 알고 싶은 거는 f2에서 값을 구하면 되겠습니다. 여기다가 2만 대입하면 돼요. 그래서 넣어봤더니 얼마? 자, 알죠? 18분의 44가 나올 텐데 약분해서 9분의 22가 됩니다. 그래서 얘네 둘 더해서 답은 31이다. 이렇게 구하시면 되겠어요. 선생님이 킬러 문제를 좀 잘 풀다 보니까 칠판 좀 작고 그래서 설명을 잘 해야 되는데 다시 한번 잘 보시면 어떤 내용인지 확인할 수 있을 겁니다. 최근에 보면 다 이런 문제들이에요. 그래서 합성함수 항상 트리치 안에서 한 번 더 구하는 거 늘 나오던 문제지만 어려운 거지. 그런 문제 많이 푸시면 이 문제도 사실 뭐 대단히 어려운 건 아니니까 열심히 노력하면 충분히 맞출 수 있는 문제입니다. 우리 예비 수험생들 공부 열심히 해서 한번 맞춰보세요. 알겠죠? 자, 이제 이렇게 해서 다음 시간 또 기백 이어서 가보겠습니다. 가시죠? 출발!